親愛的天父，今仔日是你的日子，阮聚集佇咧你的所在，阮欲同心來敬拜你，阿羅你。你是因為你是阮的上帝，是阮的願望，也是阮的將來。你佇咧逐世代做阮的幫助，阮獨獨倚靠你，親近你。阮的日子攏經過你來引帶，安然經過各種境遇。親近你是阮人生中上重要的代誌。親愛的天父，阮愛親近你，因為你是智慧的神。你捌講，敬畏耶和華是智慧的開端，伊若遵行伊命令的，是聰明的人。親愛的天父，求你賞賜阮有智慧來贏過一切困難，予阮佇一切患難中會當得著氣力。求你賞賜阮有夠力的信心，予阮有氣力來贏過這个世間。靠著你的智慧來行阮人生得勝的路。親愛的天父，阮欲感謝阿羅你，阮是你所疼的囝兒。你疼阮，常常佇阮的生活中來共阮提醒。你也知影阮的軟弱，阮需要你的幫助，主啊！求你赦免阮一切的罪，不管是有心的，抑是無心的，攏求你一一來赦免，並且請你為著阮來創一個清潔的心，予阮的內面有換新正直的靈。親愛的天父，求你堅固阮的信心，扶持阮，予阮棄殺一切負面，抑是無好的思想，抑是阮的軟弱。求你幫助阮，逐工佮你做伙，逐工佮你行，予阮會當倚靠主來得勝，也予阮勇敢來為主你來做工，予阮用智慧來傳福音，佇咧阮的朋友、阮同事的中間，保守阮的心思意念，予阮會當注意家己的言行舉止，予無做出予你見笑的代誌，來榮光你的聖名，來予你的教會得著利益。親愛的天父，求你聽阮的祈禱，阮所求的攏是奉主耶穌基督的名